감사합니다. 와, 정말 많은 분들이 이곳 금호강 바람소리길 축제를 가득 메워주셨네요. 자, 정식으로 인사부터 드리겠습니다. 대구가 낳은 대구의 아들, 대구의 자랑 이찬원이 대구 북구를 찾았습니다. 가수 이찬원입니다. 반갑습니다. 자, 이곳 금호강변 둔치는 제가 어렸을 적에 이렇게 학창시절에도 참 자주 방문했던 곳인데 이것도 금호강 산격공원 특설 무대 여러분들과 함께 할 수 있게 되어서 너무너무 행복하고요. 특히나 제 고향이 대구이기 때문에 제 고향에서 서는 무대는 늘 좀 더 느낌이 색다르고 감회가 새롭고 감개가 늘 무량합니다. 자, 다시 한번 이곳에 초대해 주신 우리 북구구민 여러분들, 대구 시민 여러분들 고맙습니다. 감사합니다. 자, 우리 앞서서 국악인 분들 그리고 또 우리 박예리 씨의 무대까지 재밌게 잘 즐기셨습니까? 네. 자, 이제 남아있는 무대도 뜨겁게 여러분들 즐겨보셔야죠, 그쵸? 네. 자, 그렇다면 금호강 바람소리길 축제 두 번째 곡 보내드리도록 하겠습니다. 네, 감사합니다. 감사합니다. 정말 고맙습니다. 와, 글쎄요, 정말 많은 분들 함께 해주시는 것 같은데 와, 한 수십만 북구 구민들께서 다 모이신 것 같아요. 정말 너무 많은 분들께서 끝까지 자리 뜨지 않고 이곳 산격공원을 가득 메워주셔서 이 자리 지켜주셔서 너무너무 고맙습니다. 이곳 금호강변 저도 참 오랜만에 오는데요. 제가 이제 서울에서 이제 연예계 활동을 한 지가 한 3년 가까이가 돼서 이렇게 또 금호강변에는 너무너무 오랜만에 찾아오는 것 같습니다. 특히나 또 금호강 바람소리길 축제 제가 알기로 2015년도부터 이 축제가 시작이 된 걸로 알고 있는데 이 금호강변의 너무나도 아름다운 자연 경관과 경치 그리고 솔솔 불어오는 바람 소리가 너무너무 멋있죠? 너무너무 멋있죠? 자, 이렇게 아름다운 금호강변에서 여러분들 만나 뵙게 되어서 너무너무 행복합니다. 자, 이제 다음 곡 보내드려야 하는데요. 다음 곡 보내드리기 전에 제가 물 한 잔만 마셔도 되겠습니까? 네, 물 한 잔 마시겠습니다. 네, 감사합니다. 자, 이제 다음 곡 여러분들과 함께 해야 할 텐데요. 이렇게 아름다운 자연 경관 그리고 솔솔 불어오는 바람 소리와 함께 들으면 이 가을밤에 더욱더 좋을 것 같습니다. 제 노래 중에 아주 그 슬프고 서정적인 서사와 멜로디를 담고 있는 노래가 있는데요. 메밀꽃 필 무렵 보내드리겠습니다. 감사합니다. 네, 감사합니다. 자, 이렇게 아름다운 가을밤 금호강변 둔치에서 메밀꽃 필 무렵 보내드렸습니다. 자, 여러분들 즐거우십니까? 네. 자, 다시 한 번 더 행복하십니까? 네. 자, 이 무대 뜨거운 열정과 에너지로 즐기고 계신 여러분들 다 같이 박수와 함성! 감사합니다. 와, 정말 많은 분들 자리해 주셨네요. 자, 뒤쪽에 계신 여러분들도 잘 보이시죠? 와, 금호강변에 이렇게 많은 분들이 자리에 있는 모습을 저는 정말 처음 본 것 같아요. 참 코로나19로 많이들 지치시고 또 힘든 일들이 있으셨을 텐데 오늘 또 이제 코로나19가 점점 이제 또 완화가 되면서 오늘 또 이곳 금호강변을 찾아주신 분들도 참 많은 것 같습니다. 자, 코로나19로 지친 마음속에 금호강변의 아름다운 자연 경관과 바람 소리 들으면서 힐링하시면 좋겠습니다. 자, 계속해서 다음 곡 보내드릴 텐데요. 다음 곡은 아주 신나는 노래입니다. 자, 여러분들 일어나서 춤을 추실 분은 춤을 추셔도 되고 함께 이 무대 즐겨주시면 고맙겠습니다. 이곳 금호강 바람소리길 축제가 물론 매년 정말 큰 규모로 엄청난 규모로 진행되는 거야 저도 잘 알고 있습니다만 오늘 이 자리에 보니까 저도 몰랐는데 우리 고모도 오시고 왔다고 사진을 찍어서 저한테 보내주시는 거예요. 그리고 우리 그 고모 아들 딸인 사촌 형무다도 왔고 그리고 또 조카들도 왔고 그리고 또 외가 쪽에 또 외삼촌도 오고 그리고 또 외삼촌이 왔으니까 또 숙모도 오고 또 외삼촌 장모님까지 같이 오셨다고. 그래서 외가 쪽도 오고 친가 쪽도 오고 이래가지고 절대 못 만나게 하려고 여기 또 사돈댁이면 또 불편한 일이 생길 수가 있어서 그래서 오늘 외가 식구들 친가 식구들이 다 이곳 금호강변 산격공원에 다 집합을 했더라고요.
그 정도로 우리 가족들도 이 축제를 즐기고 있습니다. 자, 이제 계속해서 다음 곡 보내드릴 텐데요. 아주 신나는 노래입니다, 여러분들. 아까도 말씀드렸지만 뭐 따라 부르실 분들은 따라 부르셔도 되고 일어나서 춤을 추실 분들은 춤을 추셔도 됩니다. 자, 여러분들 잘 아는 노래죠. 제가 이 노래로 전국노래자랑 최우수상 1등의 영광을 거머쥐었었습니다. 자, 미운산에 보내드리도록 하겠습니다. 함께 즐겨주십시오. 와, 감사합니다. 자, 미운산에 보내드렸습니다. 여러분 즐거우십니까? 가까이서 오니까 잘생겼죠? 감사합니다. 자, 오늘 정말 많은 분들 자리해주신 가운데 금호강 바람소리길 축제 함께 즐기고 있는데요. 여러분들도 너무너무 행복하셔서 참 뿌듯하고 너무너무 기분이 좋습니다. 자, 정말 이렇게 솔솔 불어오는 금호강변의 바람소리가 너무너무 아름답고 이 가을밤의 자연 경관이 너무너무 아름다운 것 같은데요. 자, 뭐 이제 내년 바람소리길 축제에도 뭐 불러주시겠죠? 자, 이제 저는 마지막 곡 보내드리고 인사드려야 할 텐데요. 자, 이제 저는 진짜 마지막 곡만을 남겨두고 있는데요. 감사합니다. 자, 또 제 고향 대구에 오니까 너무너무 신이 나서 그만 저도 이제 무반주로 이렇게 메들리를 너무 노래를 많이 해서 시간이 좀 지체된 게 아닌가 싶어요. 괜찮으세요? 감사합니다. 자, 여러분들 즐거우셨습니까? 행복하시죠? 자, 내년 그리고 내후년에도 이곳 너무나도 아름답고 멋진 자연경관과 바람소리를 자랑하는 금호강 바람소리길 축제가 아주 성대하게 잘 치러지기를 진심으로 기대하겠고요. 자, 저는 이제 마지막 곡 보내드리고 인사를 드리려고 합니다. 자, 이찬원이 대구까지, 내 고향 대구까지 왔는데 이 노래 안 듣고 가면 섭섭하겠죠? 어떤 노래죠? 자, 지금의 저를 만들어준 찬또배기가 있게 해준 진또배기 보내드리면서 저는 인사드리도록 하겠습니다. 이곳 삼겹공원 광장을 가득 메우신 여러분, 북구구민 여러분, 대구시민 여러분, 고맙습니다. 함께 해주신 여러분 감사합니다. 안녕히 돌아가십시오. 고맙습니다. 네, 여러분 이찬원님께 다시 한번 큰 박수 부탁드리겠습니다. 대구의 아들답게 저희 준비된 곡보다도 더 많은 곡들을 선물을 해주셨습니다. 네, 저희 이제 준비된 순서는 여기까지인데요. 지금 한꺼번에 일어나시